막간을 이용해서 노산 15주차 촬영을 시작하겠습니다. 지금 여기는 어디입니까? 한강이요. 한강. 강은 살짝 볼 듯 말 듯 하는. 그렇군요. 오늘 몸 상태는 어떻습니까? 아주 최고라고 하진 않지만 아주 안 좋지도 않습니다. 어제 약을 먹었으니까. 어제 약을? 무슨 약을 먹었습니까? 입던 약. 입던 약? 입던 약 며칠에 한 번 먹습니까? 원래 3일에 한 번 먹었는데 지금은 5일에 한 번. 3일에. 원래 몇 번, 언제 먹어야 됩니까 원래? 저녁에. 하루에 한 번 먹습니까 원래? 하루에 한 번. 근데 왜 그렇게 조금만 먹습니까? 뭐 끊어야 되니까. 끊을 수 있습니까? 끊어야죠. 위가 안 아프면. 위가? 알겠습니다. 일단 입던 약 얘기는 여기까지 하고. 징글징글하다. 네. 대본을. 네. 대본은 없지만 대본을 준비를 좀 해야 되고, 너무 우리가 대본 없이한다. 그러니까 대본은 아니더라도 주제를 좀 정해놓고 촬영에 임해야 될 것 같습니다. 너무 성의가 없습니다. 중간에 막혀버리니까 조금 당황스럽습니다. 그리고 오늘 한강에는 왜 온 겁니까? 바람 쐬러. 진짜 바람만 쐬. 바람 너무 차요. 바람 쐈습니까? 네. 바람 너무 세. 그래, 지금 4월 오늘 18일인가? 4월 18일인데 아직 조금 오후 돼서 조금 쌀쌀한 느낌이 아직 있군요. 그리고 오늘 뭐 했습니까? 미술관 갔다가. 미술관 갔습니까? 휴관. 미술관 갔는데 휴관이었습니까? 그리고 또 어디 갔습니까? 남한산성 갔어. 남한산성 가서 3만원 주셨습니다. 3만. 그거 얘기하지 말라 그랬는데. 네, 점유이탈물 횡령이 됩니다. 이건. 알겠습니다. 누구 돈인지 몰라. 산에서 주워가지고. 그럼 어떻게 찾아줄 수도 없는데 어떻게 버리고 와? 자, 편집을 할 수 없으니 여기까지만 얘기하도록 하는 걸로 하겠습니다. 일단 3만 원을 주었는데 그걸로 뭐 했습니까? 여보랑 밥 먹었습니다. 뭐 먹었습니까? 응? 뭐 먹었습니까? 칼국수. 칼국수. 우리 집 조개탕. 우리 집 조개탕? 보다 덜합니다. 덜합니까? 우리 집 조개탕이 더 맛있는 것 같아. 우리 집 조개탕이. 지금은 뭐 하고 있습니까? 지금은 개인적인 카톡을 하고 있습니다. 누구랑 카톡합니까? 친구랑. 아무튼 이렇게 야외에 나오니까 좋네요. 오랜만에. 네, 조금만 날이 따뜻했으면 앉아서 뭘 먹고 가려는데 너무 좀 추워. 앉아서 먹다 얼어 죽을 것 같아. 체할 것 같아. 저기 반팔 입은 사람들도 이제 긴팔로 입었습니다. 추운지. 그렇네요. 그렇네요. 바람 차가니까. 아까 분명히 반팔이었는데 탈복해서 외투를 다시 입었군요. 추워. 아주 오래 앉았으면. 아직은 좀 일러. 네, 그런 걸로 알겠습니다. 오늘 월요일인데 병원은 안 갔습니까? 다음 주에 갑니다. 다음 주에 남자든 여자든. 다음 주에 남자든 여자든. 알겠습니다. 다음 주에 병원에서 한번 촬영을 해도 되는지 얘기를 해보고 된다면은 병원에 부담이 안 주는 선에서 촬영을 하도록 하고, 촬영이 그래. 안 된다고 하면은 그래. 다른 유튜버들은 그거 어떻게 찍는 거야? 아마 몰래 찍지 않았을까. 진짜? 알겠습니다. 신기했어. 뭐 찍을 수가 없는 상황인데 병원 들어가면. 내일은 그래, 다음 주에는 드디어 남자 난 딸 여보. 아니야, 이러면 안 돼. 카메라를 2대를 가져가서 하나 걸리면은 하나는 페이크용으로 가져가고, 아무튼 시도는 한번 해보겠습니다.
내일은 아니고 다음이나 다다음 영상에서는 병원 영상을 한번 촬영해 보도록 하겠습니다. 네. 15주차 촬영 오늘 4월 18일 여기서 종료하겠습니다. 다음 이 시간에 만나요. 손 한번 흔들어 주세요.